আজিকার দিনে আমি সমবেত অছি গুরু সেনারিক রাজকুমার গিরকর বাসভবনে, রাজকুমার অনিল কৃষ্ণ সিংহ গিরকর ঘরে। আমার লগে আছে মহাসভার কেন্দ্রীয় কমিটির সভাপতি বনবীর সিংহ গিরক, ওয়ার্কিং প্রেসিডেন্ট অনিল রাজকুমার এবং মহিলা সমিতির প্রাক্তন সভানেত্রী এবং বর্তমান মহাসভার সহ-সভাপতি রীতা সিংহ, বারো জেনারেল সেক্রেটারি রথীন্দ্র সিংহ রঞ্জিত এবং আমার এগাঙর সাংস্কৃতিক কর্মী ইশালপা পুরঞ্জয় রাজকুমার এবং গোপাল দাস সিংহ, আমার সাংবাদিক, তৎসঙ্গে আগরতলাত্ত আছে বৈষ্ণব প্রহ্লাদ সিংহ। গিরিগিথানি, আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ আজি বিষ্ণুপ্রিয়া মণিপুরী সমাজর একমাত্র ভাষা শহীদ, শহীদ কুমারী সুদেষ্ণা সিংহর নিঙে 18 অধ্যায় গীতা নৈগ মালঠেপে পাঠ শ্রবণর মধ্য দিয়া শ্রদ্ধাঞ্জলি কাতকরলাং পাথারকান্দির আটহান ফামে। অকরাগ দেখিলাংতাই আমার যে জাগাহানাত শহীদর রকত পড়েসে ঔ জাগাহানাত বিলবাড়ি গাঙে, তারপরে পুণ্ডরীকাক্ষ কৈগার মালঠেপে, তারপরে আমি কচুবাড়ির জন্মস্থান, এসাদে করে নৈহান জাগাত গিয়া আমি বিজয় করলাঙ্গা। এহানে বিরাট প্রতাপগড়র, বিশেষ করে মণিপুরী সমাজে এহানাত নবজাগরণ আহান আনলো বুলিয়া হাব্বিয়ানে নিংকরতারা এবং শহীদর পরিবারত্ত বারে বারে, বারে বারে তানু মাতলা যে আমি নিয়ামপারা তৃপ্ত অইলাং। অমিত সিংহ গিরকে শহীদ সুদেষ্ণা শহীদ দিবসর দিনে মাতল দিদির মৃত্যু এহান নিয়ামপারা করুণ মৃত্যুহান অইলেও এ গীতা পাঠ এহানে দিদি আত্মাগ শান্তি পেইল বুলিয়া মাতলা। শহীদর পরিবারে আমি গিয়া খোঁজ খবর নেছিলাঙ্গা। অধিকার আন্দোলনকারী যেতা যেতা নেতৃস্থানীয় আছি, তানু হাবির নিঙে শ্রদ্ধাঞ্জলি কাতকরেছিলাং, যেতা দৌ অইয়া গেছিগা, কুলচন্দ্রর লগে দেহা করলাং, এসাদে বিরাট পরিবেশ আহান অইল। এহানর পরে এবাকা প্রত্যেক বছর শহীদ সুদেষ্ণার নিঙে ধর্মগ্রন্থ পাঠ, সাপ্তাহিক ভাগবত পাঠের আয়োজন আহানও পাথারকান্দিত করানিকা বুলিয়া প্রস্তাব থইলা, তৎসঙ্গে বিক্রমপুরেত্ত প্রস্তাব থসি। এ নবজাগরণ আহান অইল, এহান হাবিয়ে স্বীকার করিয়া। তো আজি আমি বিষয় আহান সবসময় ক্লিয়ার না করতারা যে শহীদ সুদেষ্ণার শহীদ দিবস গৌহাটিত করলা, বিভিন্ন জাগাত করলা, এবং বিশেষ করে আমি দুঃখ পেয়ারতা শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ এবং নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা যেহান বনবীর সিংহর নেতৃত্বে পরিচালিত অর, যেহানাত রাজকুমার অনিল কৃষ্ণ অধিকার আন্দোলনর নেতাগো এবং রীতাদি আমার অধিকার আন্দোলনর মহিলা সমিতির নেতাগো, তানুর উপস্থিতিতে, তানুর ভিটাগত গিয়া ঘরে ঘরে সঠিক শহীদ সুদেষ্ণার মূল্যায়ন করলা তা একমাত্র রাজকুমার অনিল কৃষ্ণ এবং বনবীর সিংহ নেতৃত্বে যে মহাসভাহান চলের। এবং প্রত্যেক সভাহানর মাঝে শহীদ পরিবার উপস্থিত ছিলা এবং শহীদর হীন দুঃখর খবরাখবর লইলা এবং হত্যুমকার শহীদ সুদেষ্ণার শ্রদ্ধাহান একমাত্র এরা আমার যে আন্দোলনকারী শহীদ সুদেষ্ণার আন্দোলনে শহীদ অছিলি, তেইর মূল্যায়ন এহান করলা। এহান কিন্তু সমাজে কোনো প্রকাশ না করতারা, শহীদ দিবস করিয়ার বুলতারা হাইয়া, কিন্তু শহীদর পরিবাররে নিমন্ত্রণ না দিয়া সরকারি খরচে একমাত্র নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসামে গুয়াহাটিত যেভাবে সরকারি রূপা খরচ করিয়া শহীদ দিবস পালন করলা ঔহানাত শহীদর পরিবাররে অপমান করানি অইল। কারণ এসাদে সরকারি রূপালো শহীদ দিবস আহান করতে গেলেগা শহীদর পরিবার আগ উপস্থিত করানি লাগের, আন্দোলনকারী নেতা আগ উপস্থিত করানি লাগের। এহান সভ্য জাতিত করতারাহান, এহান সভ্যতার বাহিরে গিয়া যে কর্মহান করতারা, ঔহানাত যেতা যেতা মানু উপস্থিত অইতারা, যেতা আন্দোলনর লগে কোনো সম্পর্ক নেই, তাই সরকাররাং সুবিধা লইয়া, সরকারি ধনে তা যে অপব্যয় করিয়া শহীদর পরিবাররে অপমান করানির মতো যে পরিবেশ আহান সৃষ্টি করলা, এহান আমি নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা, আমি চৈতন্য ভাগবত সংঘ, শহীদ সুদেষ্ণার আত্মবলিদানর লগে যেতা আছে তাই আমি দুঃখ প্রকাশ করিয়ার। গিরিগিথানি, শহীদ দিবস পালন করো, গুয়াহাটিতেও করো, যেপেইতেও করো, আন্দোলন ঔহানর নেতা উতারে সম্মান দেনা, যেতার নেতৃত্বে আন্দোলনহান অছিল উতার নাং ধরে দেনা, এবং শহীদ সুদেষ্ণারে যেবাকা শহীদ দিবস পালন করিয়ার উপে অন্যান্য শহীদ উতার নাং না ধরে দিবাং, কারণ অন্যান্য শহীদ উতার নাঙর লগে শহীদ সুদেষ্ণারে সামিল করানি ঔহান শহীদর পরিবাররে দুঃখ দেনাহান, শহীদর পরিবাররে অপমান করানিহান, শহীদর আন্দোলনকারীরে অপমান করানিহান। গিরিগিথানি, শহীদ রাজবাবু বুলতে আমারতা অসুবিধা নেই। শহীদ রাজবাবু একমাত্র মাছুঘাট ছাড়া সমাজর কোনো জায়গাত পালন করতারাগ নাগই। শহীদ রাজবাবুর শহীদ উহান সমগ্র সমাজে মানতারা, আমিও মানিয়ার। কিন্তু ভাষা শহীদ যেগর মৃত্যুর কারণে ভাষাহান পেইলাং, যেগর মৃত্যুর কারণে বিএমডিসি পেইলাং, যেগর মৃত্যুর কারণে হাবিতা পেইলাং, ও শহীদ সুদেষ্ণা। গতিকে সুদেষ্ণারে শহীদ বুলতাঙাই পেই, তেই নাং উহানাত বিশেষণ আগ লাগা দিলে, ভাষা শহীদ সুদেষ্ণা শব্দগ কিন্তু অন্যান্য শহীদরাং না বরিবাং। গিরিগিথানি, শহীদর কৌলি করানিকা শহীদ নাগই। আমি যদি শহীদ বিমল বুলিয়ার, শহীদ সলিল বুলিয়ার, শহীদ রাজবাবু বুলিয়ার, তাহলে শহীদ চানমুনি বুলানিও লাগতই। আমার সমাজর পয়লাকার কমিউনিস্ট শহীদ আছিল চানবাবু সিংহ। কিন্তু সমাজে তার নাঙহান না ধরতারা, উহান অপরাধ আহান। এসাদে বুলেট গুলি খেয়া মরেছি অনেক শহীদ থানবাই আমার সমাজে আছে। যদি হত্যমো শহীদর লিস্ট করানি মনারায়, উতাইলেতে যেগ যুদ্ধে গিয়া মরেছেগা, বিক্রমপুরর শৌ আগ যুদ্ধে গিয়া মরেছিলগা, ও শহীদগ নাই। তাইলে শহীদর কম্পিটিশন এহান কিয়া সুদেষ্ণার লগে রাজবাবু আহেরতা? আর রাজবাবুর দেখি শহীদতে দেশর কা মরেছি আমার সমাজে নেই থাক। আছি, কিন্তু ভাষা শহীদ সুদেষ্ণা বুললে জাতীয় ঐক্যতা, ভাষার ঐক্যতা, জাতির ঐক্যতা যেহান আহের, এ বিধ্বংসকারী পদক্ষেপ এতা সরকারি খরচলো আজি যে নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আগ থাইতে, মহাসভাহান থাইতে, এনজিও আগই গিয়া আজি সমাজ এহানরে ভেলকিবাজি করিয়া, সমাজর ধন খরচ করিয়া, সমাজরে হিসাব না দিয়া, সমাজর মানুরে গুমে থইয়া মহাসভারে অপমান করিয়া, উপেই যেতা যেতা মহাসভার নাংহান ধরিয়া যেতা উপস্থিত অইতারাগা, তানুরাং কাণ্ডজ্ঞান আহান থানা থকসিল নাই, এসাদে শহীদ দিবস আহানতে মহাসভা ইয়ে করতগা নাই। মহাসভার বনাতে সাহিত্য পরিষদ, মহাসভা তো আলাদা হং আছে, লক্ষিন্দরর সংগঠন ও জিতগা নাই। তাহলে মহাসভাহান লক্ষিন্দরর আন্ডারে গিয়া হমিয়া, সমাজ এহানরে মহাসভার লগে সম্পর্ক নেই সংগঠন আগো। সাহিত্য পরিষদ কেন্দ্রীয় কমিটির সভাপতি ওই করলইস তো আমার মান ইজ্জত আহান থাইলইস। ধনর কারণে তে হাবিতা বিসর্জন দিতারাগা থাং। ধনর কারণে হাবিতা বিসর্জন নাত্তারা গিরিগিথানি। আমি সমাজর কোনো কারণে তো ভিক্ষা না মাগিয়া চান্দা না করিয়া নয়হান বান্দা রাখো হইয়া শহীদ দিবস আমি মানলাম। সমাজর বহু রূপালাই আমারাং রূপা দেনা কা আছিল, আমি রূপা গ্রহণ না করেছি গিরিগিথানি। রূপার বিনিময়ে আমার শহীদগ না বেচে দিও, রূপার বিনিময়ে আদর্শ না বেচিও, এহান আমি সমাজর হাব্বিরাং মাতিয়ার হান। বাংলাদেশর মানু, পৃথিবীর যত মানুরাং অনুরোধ করিয়ার হান, দয়া করিয়া আমার ধর্মহানলো রাজনীতি না করিও, আমার শহীদগলো রাজনীতি না করিও। যেতাই আমার ধর্মহান না করতারা ওতা সাহিত্য পরিষদর সভাপতি অহিগাতা। গৌড় ধর্মর বিরোধী যেতা লক্ষিন্দরও বুলিক, আমি মথুরাও বুলিক, এতা সমাজ বিরোধী, এতা ধর্ম বিরোধী মানু, ধর্ম বিরোধী মানুরাং গিয়া, ধর্ম বিরোধী মানু তা চেপইতারা, যেতাই মালঠেপে কোনোদিন বার্তন না পিতারা, কুনর বাবক, নাম বাবক না পিতারা, ওতাই সাহিত্যহান, শহীদ দিবস, সমাজ চালিতাঙাই বুলিয়া, সমাজরে ভেলকিবাজি করিয়া, সরকারর লগে গিয়া, দাবি দাওয়া আদায় করানির মাধ্যমে সংস্কৃতি জ্ঞানহীন, ধর্ম জ্ঞানহীন মানুরাং সাহিত্যহান দেনা। এহান আমি গিরিগিথানি ভক্তি কাত করিয়ার, আস্তা ত্রিপুরাহানর মাঝে ধর্মবিরোধী মানু আগর নাংহান প্রতাপ বুলতারা ও। উতা বামপন্থী চিন্তাধারা নাস্তিক মানু, এতাই আজি ভারত আমার আসামর মাটিতে আয়া, তানু নিজে গৌড় ধর্ম না করতারা। এ যে এতা পারা ভারতবর্ষর সনাতনী সমাজ আহানাত বামপন্থী চিন্তাধারারাং যে আজি বিজেপির মানু, যেতা আরএসএসর মানু, বিশ্ব হিন্দু পরিষদর মানু, ধর্মীয় চেতনার মানু, আজি বেশ দেশ সমাজ এহান, সাহিত্য পরিষদর যেতা আজি পুতর নাং ইংলিশ থইতারা, যেতাই খাদ্যহান নাগইতা খেইতারা, যেতাই ধর্মহানরে প্রতিবাদ করতারা, উতারাং মহাসভাহানে গিয়া সারেন্ডার করিয়া সমাজহান বেপথে নেসিগাহান, আমি পাথারকান্দিবাসী কোনোদিনও ক্ষমা না করতাঙাই। আমি পাথারকান্দিবাসী যেতা বুলেট ইঞ্জিনে রকত দেসি, যেতাই গাঙে গাঙে গেলাঙ্গা, শহীদ দিবসে করলাঙ্গা গিরিগিথানি, মি পাথারকান্দি বুলুরি বুলিয়া খারাপ না পিবাং। রকত দেসি গাঙ উহানতাই, রকত দেসি গাঙ উতা শহীদ দিবস পালন করেসিগাগো। রকত দেসি মানু তাই আমারে আশীর্বাদ করেসিগো, শহীদ সুদেষ্ণার মালক, পরিবার আমার লগে আসিগো। আন্দোলনে কোনোদিন আহান তুমি না মাতলাই রিতার নাঙহান, কোনোদিন আহান না মাতলাই বাচ্চু মরেছে বুলিয়া। কোনোদিন আহান যদি সভাহান করারাই পাই বাচ্চুদার কা বুলিয়া যদি 1 মিনিট আহান নীরবতা পালন করলাইস্তে। গিরিগিথানি, তুমি বিএমডিসি রূপা খারাই, তুমি কর্পাস ফান্ডর রূপা খারাই, বিনিময়ে সুদেষ্ণার পরিবাররে দিন আহান তালাবি আহান না করলাইগা। আজি সুদেষ্ণার পরিবার কতিহান অর্থনৈতিক সংকটে পড়েসি উহান আক্রম চেইগা। কুলচন্দ্র যেগই সুদেষ্ণার আন্দোলনর সাধারণ সম্পাদক হয়ে মাথান নেই, প্যারালাইসিস হইয়া পড়িয়া আছে। খানার ভাত নেই, এহান তালাবি করানিকা বিএমডিসিগো। করপাসমাণ্ড রূপালো হারৌপা করে করে গিরিগিথানি। রামুসেনা বুলিয়া গিরক আগো আহা হে, সই সুদেষ্ণার সাহিত্য পরিষদর উপেইত গিয়া নিঙলপি বেয়াপতলে টন্টিং করিয়া আহেরগা। গিরিগিথানি, সুদেষ্ণারলে টন্টিং করানিকা তোমারে সরকারে রূপা দেসেগো। এহানর তীব্র প্রতিবাদ করিয়া আর কর্পাস ফান্ডগো বন্ধ করানি লাগতই। বন্ধ করানি লাগতই। এলাকা তীব্র আন্দোলন করতাঙাই সুদেষ্ণা রেকর্ড এতা সরকাররাং ফৌকরানি। যে আমার শহীদগর দিনে রামুসেনা বুলতারা মানু আগরলো নিঙলপিরে নিয়া উপেই টন্টিং করানি। শহীদ সুদেষ্ণার শোক প্রস্তাব না দানি। এতার বিরুদ্ধে মহাসভা চৈতন্য ভাগবত সংঘ সমাজর মানু আজি নাগই কালি উবাইতাই এহান সংকল্প করিয়া বিবেকহীন মানু প্রস্তুত অই, ধার্মিক মানু প্রস্তুত অই, যেতাই আমার ধর্মহান না করতারা, আমার মহাপ্রভুরে না করতারা উতারেলো সাহিত্য করানি, উতারেলো করানি। ওপে লেকচার দিতে গিরক আগই মাতলতা, হোলি খেলাহান আমারহান নাগই, রেকর্ড আমারাং আছে, ভিডিও মরাং আছে। হোলি খেলাহান আমারহান নাগই বুলানিকা কর্পাস ফান্ডর রূপা সরকারে না দেসে। রেকর্ড আছে, মি নিকালিয়া দিতৌ। হোলি খেলাহান আমারহান, এহান জন্মহান, মহাপ্রভু জন্ম হরি হরি এ বলা বুলতারাহান। আমি এহান তিলে তিলে অনুভব করিয়ার, তিলে তিলে রক্ষা করিয়ার। গিরিগিথানি, আপ্পানে আমি নিজর উপা ধন সম্পত্তি করিয়া গীতা পাঠ না করুয়াছি, ধর্ম জাগরণ করিয়ার তা। ধর্মর গজে কুনগ নাগই, এহান মি মোর বক্তব্যহান দেউরিহান নাগই। তবে মি এহান আবেগ আহান প্রকাশ করিয়া, এহানর ঘোষণা তীব্র আন্দোলন, মেহেরপুর মাটিত্ত, বিক্রমপুর মাটিত্ত তীব্র আন্দোলন আনা লাগতই। আমার শহীদ দিবস যদি পালন করারাই, উতাইলে শহীদর পরিবার সারা করে নোয়ারতারাই, আন্দোলনকারী সারা করে নোয়ারতারাই, শহীদর ইতিহাস সার নামাতিয়া করে নোয়ারতারাই, আমি তীব্র প্রতিবাদ করতাঙাই। অধিকার আন্দোলনর নেতাগ অনিল রাজকুমার বুলানি লাগতই। ওদিনকার দিনে শহীদ সুদেষ্ণার আন্দোলনে রকত দেসি বুলেট ইঞ্জেক্টরে সম্মান দেনা লাগতই। শহীদ সুদেষ্ণার আত্মসম্মানরে আঘাত দিয়া কোনো শহীদর নাং ধরে নারতারাই। যদি শহীদর কম্পিটিশন করানি মনারাই, উতাইলে রাজবাবু প্রথম শহীদগ নাগই, চানবাবু প্রথম শহীদগ। রাজবাবু প্রথম শহীদগ নাগই, পাথারকান্দির চানবাবু, পাথালিগাঙে যেগ কমিউনিস্ট আন্দোলনে মরেছিল, ও প্রথম শহীদগ। সমাজরে বিভ্রান্ত না করবাং। আমি পাথারকান্দিবাসী নিয়ামপারা দুঃখ, এ জাত এহানরকা বুলিয়া আমি রকত দেসিতা জাগাহানাত্ত মি মাতুরিহান। এহানরকা বুলিয়া এ ব্যাপারে প্রতিক্রিয়াহান দেনারকা বুলিয়া মি পইলা অদিনকার দিনে রাজকুমার অনিল কৃষ্ণ, যেগর বিটাগর মাঝে বাকাও সুদেষ্ণার ফিজেত আছে, যেগরে সুদেষ্ণার মালকে জেঠাপুতকগ বুলিয়া গ্রহণ করেছে ও গিরক উগ। উগরে বাদ যাতে কিসাদে শহীদ দিবস করতারাইতা? অনিল রাজকুমারে না করেও শহীদ দিবস পারে থাং। বিবেকর সীমাও থানা লাগে। ও আন্দোলনর বিরোধিতা করেসিতাইতে আজি কিসাদে শহীদরে উগ্রবাদী বুলেসিতাইতে কিসাদে শহীদ দিবস পালন করতারাতা? শহীদ দিবস পালন করানিয়া নইলে পয়লা 15ই মার্চে যে সিদ্ধান্ত হলো সোনার কাছাড় পত্রিকার উগ্রবাদী আন্দোলন বুলেছিলাই উহান বাতিল করানি লাগতই। এতা রিপোর্ট মহাসভায় হাব্বি সংগ্রহ করিয়া সরকাররাং দেনা লাগতই। আজিকাল আরএসএস করেছে কালীপ্রসাদরে না করিয়া, আরএসএস করতারা স্মৃতি কুমাররে না করিয়া, বামপন্থীরাং সরকারি রূপা দেনা, এহান পরিষ্কার ভাষায় সরকাররে বুঝানিকা বৃহত্তর সমাজ আগবাড়িয়া আনা লাগতই। এহান মাতি আমি প্রতিক্রিয়াহান রাজকুমার অনিল কৃষ্ণ সিংহ গিরকরে মাতানিকা মি হেইচা করুরি। আরো গিরিগিথানি হুনলাং হাব্বি য়ারি পরি। 16ই মার্চ শহীদ দিবসর উদযাপন হইল সমাজর হাব্বি জাগাত করাইতে করলা। ধন্যবাদ যেতা যেতাই করলা উতারে। এবং আগামীকাল তাই 18ই মার্চ, যেদিন 16ই মার্চ শহীদ দিবস, অর্থাৎ সুদেষ্ণা শহীদ অনার পরে 18ই মার্চেই আমার বিষ্ণুপ্রিয়া মণিপুরী বুলে যে সিদ্ধান্ত, আজি ওদিনকার দিনে আমি আসাম সরকারর যে মুখ্যমন্ত্রীগ আগামীকালি শিলচর আহের, ওহানরকা বুলিয়া আজি আমি সমাজর পক্ষত্ত মহাসভার প্রেসিডেন্ট বনবীর সিংহ বহেছে এবং আমার জেনারেল সেক্রেটারি, আমার ভাইস প্রেসিডেন্ট বহেছি, অ্যাডভাইজার সাবিয়ানা হাসি, চৈতন্য ভাগবত সংঘর প্রেসিডেন্ট গিরকও আছে, ডক্টর মানস সিংহ, আমার ভক্ত প্রহ্লাদ ত্রিপুরাত্ত আছে, তারা আমি হাব্বিয়ে লইয়া আজি প্রেস মিট করলাম এবং আমি সরকাররে আমি অনুরোধ করলাম যে 2 মাসর ভিতরে আমার সেন্ট্রাল ওবিসির সিদ্ধান্তহান পাস করাই লাগতই এবং ভাষাহানও আমারতা ME school, high স্কুলর লেভেলে নেনা লাগতই এবং আমার বুলেট ইঞ্জিওর্ড উতারে সরকারিভাবে চাকরি দেনা লাগতই ইত্যাদি। এসাদে অনেক দাবি দেনালো আমারতা আগামীকালে মেমোরেন্ডাম সাবমিট করানি অইতই এবং পেপার পত্রিকায় দেনার আমি প্রেস মিট আজি করলাম। আসাম সরকারর মাননীয় মুখ্যমন্ত্রী গিরকরে আমি বারবার আমি অনুরোধ করিয়ার যে মেইতেই ভাষাহানতে সরকারি ভাষাহান করলে হানতে বিষ্ণুপ্রিয়া মণিপুরী যেতা অরিজিনাল আসামবাসী, উতারেতে কিহান করলে? তার আজি আমি আসাম সরকারর প্রতি আমি দুঃখ প্রকাশ করিয়ার, কারণ এজিপি সরকারে আমার ভাষাহান দেছে, কংগ্রেসে আমার শিক্ষক নিযুক্তি দিল, জাতীয় সিদ্ধান্ত তা হাবি কংগ্রেসে করেছেতা, এবং ভাষাহানও এজিপি করেছেতা। হান্তে বর্তমান সরকারে তে কিহানতে করলো? অথচ কাউন্সিল সহ এতা হাবি কংগ্রেসে করেছেতা। গতিকে আজি আমি সমাজহান হাবি ওয়াকিবহাল অনা লাগতই যে আমি যেবাকা এজিপি সরকার আছিল উবাকাও আমার জাত এহান বিজেপি, যেবাকা কংগ্রেস সরকার আছিল উবাকাও আমার জাত এহান বিজেপি, এবং আজিও আমি বিজেপি। তাইলে আমি দাবি দাবা দেহিতাই আরাক আকতাই, ভোট দিয়ারতাই আকতারে, এবং চিরদিন আমি বিজেপি আছি, কারণ আমি আলাদা রেসপেক্ট আলা আমি বিজেপিরে ভোট দিয়ারতা। আমি কোনো পলিটিক্যালি নাগই, আমি ও বিষ্ণু ভক্ত হিসাবে প্রভুর আদর্শ যেতাই থইতারা, ও ভাব উহানলো আমার সমাজ এহান সরলভাবে ধর্মপ্রাণ সমাজহান আরো আমি ও মতে গিয়া ম্যাক্সিমাম আমার মানে ভোট দিতারাতা। উহানরে আজি সরকারে দাম নাও দের। দাম দিলইসতাতে আজি পেয়া ভাষাহান 20 বছর অইল প্রাথমিক স্তরে কোনো মতে চলের, কিয়াতে এমই স্কুলে নাও আহিল? কিয়াতে সেন্ট্রাল ওবিসি ত্রিপুরাত অছে এবং আমার আসাম আমি স্টেট কমিটির ওবিসি পেয়ার, অথচ সেন্ট্রালি আমি কিয়া না পেয়ার? আমার শৌশুমারা আজি চাকরি করে নোয়ারতারা, অ্যাপ্লাই করে নোয়ারতারা, এত বড় দুঃখ। এহানর মাঝে সমাজ জাগরণ নাইয়া আন্দোলন কিতা কররাইতা? আজি শহীদ সুদেষ্ণার নিঙে 9 দিন ধরিয়া গীতা পাঠের আয়োজন চৈতন্য ভাগবত সংঘই করিয়া গেলগা। আমি মহাসভার পক্ষত আমি ধন্যবাদ জানিয়ার ডক্টর মানস সিংহ গিরক, যেগো আমার সাহিত্য পরিষদর প্রেসিডেন্টগো। তারও আগামীতে উসাদে প্রোগ্রাম থসি, বারো আমার এরে কর্পাস ফান্ড বুলিয়া কামহান করে মানু দুগো তিনগো যে ও রূপকটা ব্যবহার করানি। উহান কুম্পেরিয়ারি হ্যাঁ। সমাজর হাব্বি সংগঠনর নেতৃত্ব থাইয়া ও কর্পাস ফান্ডর রূপকটা ব্যবহার করানি থকরহান, নিরপেক্ষভাবে। তি যদি হবা মানু বুলে তা হাবিরে ডাকলিস না। নাও ডাহিয়া তোমার লেরিক ছাপানিকা কর্পাস ফান্ডগো। চালাক করে কর্পাস ফান্ড বন্ধ করতে হবে, আমি সরকাররে মাতলাং। এবাকা সমাজ, হাবি সংগঠন তিলইয়া মহাসভার নেতৃত্বে কর্পাস ফান্ড অনা লাগতই। আমি মানা করিয়ার। নানা বলে শহীদ দিবস, শহীদ দিবসে, বারো, শহীদ দিবস পালন কর। আজি শহীদ দিবস করতে কিয়া শহীদর পরিবার নেই? হ্যাঁ, তারও কর্পাস ফান্ডর রূপা উতা সমাজে হাবি আনা লাগতই, মহাসভার নেতৃত্ব তো আনা লাগতই। যে শহীদ আজি জাং লেঙ্গারা আছি, কানা আছি, অপারেশন করিয়া আটে নোয়ারতারা উতাই কর্পাস ফান্ডর রূপা পেইতা নাই। যেতাই আন্দোলনর নেতৃত্ব দিলা এবং আজি গড়দুয়ার হংকরে নোয়ারিয়া নরসিংপুরর মঙ্গল সিং, এগোদা ইয়া, আমার কুলচন্দ্র বেকার অইয়া ডাঙর ডাঙর নেতা আজি ভাত খেলতে না পেইতারা, উতার ব্যবস্থা দেখি হ্যাঁ। লগে বারো শহীদ পরিবার এবাকা ইয়ামপারা জর্জরিত, তানুরে কর্পাস ফান্ডে তো 5 লাখ 6 লাখ দেনা থক কি না থক? হ্যাঁ? তি লক্ষীন্দ্র, তি ডর না পার, তি কামহান করে আকুলা হই, তি উপা ব্যবহার করে তোরে কুঙে বাহাইলতা? চালাক কর, মিটিং ডাকতে নাইলে চালাক করে তদন্ত করতে এবাকা। আমি গভর্নমেন্টরে জানিলাং। এবং সেন্ট্রাল ওবিসি নানার কারণ নাইলে তাই স্বপন কাছে বোম ফুটিলা উহান। ওরা আমার যে আর মণিপুরর, মণিপুরী ইনক্লুডিং বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া 18 তারিখর সিদ্ধান্তহানাত্ত শেষিয়া, ইচ্ছা মতো গিয়া, ওরে, 13 নম্বর শিডিউলেত্ত গিয়া ইচ্ছা মতো নিয়া 31, 32 করে দিয়া, আজির সেন্ট্রাল ওবিসি নারতা। ও উতার মাঝে বারো, ও সেন্ট্রাল, ও serial number change হইল বুলিয়া বোম ফুটিলা তারা স্বপন গাছে। হারৌ ইয়া। স্বপন উদয়। হ্যাঁ, স্বপন এবং উদয় গাছি। এতাই বোম ফুটিলাতা। ওরে বোম ফুটিয়া আজি সেন্ট্রাল ওবিসি নারতা। ভীমসেন, ভীমসেন। হ্যাঁ, উতার লগে এবারে ভীমসেন। যে ওই কোর্টে গিয়া ভীমসেন এবারও, না, আমরার আপত্তি নাই বুলিয়া মাতে দিয়া। তি কারাং আংকরে আমার আপত্তি নাই বুললে তা? তি সমাজর বিভিন্ন সংগঠনরে আংকরেছিলেগো। এতাতে য়ারিহান নপাস গিরিথানি। এতাই যে হারৌ ইয়া বোম ফুটিলা, যার বলে আজি মণিপুরী শব্দত্ত খেইলা মাইতে কিতার সেন্ট্রাল ওবিসি বুলিয়া, আজি রে না ইয়া এতা। হ্যাঁ, এরে এই দুই একজন মানুষর কারণে। গতিকে এহান সাংঘাতিক অবস্থাহান আছে, হ্যাঁ। তথাপি আমি আন্দোলনর ঘোষণা দিলাং, 2 মাসর ভিতরে যদি central OBC include না, তাইলে রেল ব্লকেড করতাঙাই এবং আমরণ অনশন, বিভিন্ন লয়াত্ত বরি আন্দোলনর এবাকা প্রস্তাব দিলা। এবং শহীদ দিবস পালন করতে সমাজর শহীদ দিবস য়ারিহানতে নাও দিলে হানতে উহান পালন অইলতা? তুমি গুয়াহাটির মাঝে করলাই, আমি দেখিয়ার ফেসবুকে এরা জানা জানো। জানো মাইতে আন্দোলনর নেতৃত্বতা ডাকলে হে য়ারি হবা য়ারিহান হুনতা নাই, প্রপার য়ারিহান হুনতা নাই। হানতে শহীদ আগো দৌ ইয়া, ও শহীদ উগর কারণে কি অ্যাচিভমেন্ট সমাজে আহিল এবং কি পরিপ্রেক্ষিতে আন্দোলন হইল বা ও আন্দোলনর নেতা কোনটা, ও আন্দোলন কোন আন্দোলনে 5-6 ঘন্টা রেল ব্লকেডে আজি সুদেষ্ণা শহীদ হচ্ছে এবং আমার ভাষা এবং জাতি সিদ্ধান্তর দাবিলো। এতা য়ারি হার না পেলে তে কানা দেখিয়া। দুনিয়ার মানু পুলইতারা কিন্তু য়ারিতে হার নপিলা। ইমে শহীদ গিথানক বুলিয়া ফুল দিয়ে তে কানা দেখিয়া। য়ারিহানতে হার নপিলা নাই। যেমন রাজবাবু, আমার শহীদ রাজবাবু যেগো নাকি সমাজে পয়লা দৌ অছে বুলিয়া আমিও দুঃখ করিয়ার। কিন্তু উগর ভবিষ্যতে, উগ মরিয়া সমাজে কিহান অইতা বুলতে আগুয়েও মাতে নুৱারাই। ইমে হেবানি তাই মারলা, আতত তাই মারলা, এহানেই তোমার কবিতা আছে। কিন্তু রাজবাবু মরানির পরেই তো সুদেষ্ণা সৃষ্টি অইলতা নাই। ও নাই। রাজবাবু উগ আমার সমাজর ডাঙর নেতা এবং উদিন্দি নেতা, সমাজ জাগরণ করানিকা বুলিয়া তা যে ও ভূমিকাত আছিল এবং তা সাহসী নেতা, যে ও রাতি দিন বউনি সমাজর ফাইলগলো আটতেগা গিয়া আমার যেতা শত্রুপক্ষ তারে আক্রমণ করিয়া কত বড় দুঃখর য়ারিহান। হান্তে তা যে দৌ অইয়া গেলগা, ওহানর রেজাল্টহানতে কিহান? ওর রেজাল্টহান তাই সুদেষ্ণার শহীদ এবং আজিকার ভাষা সিদ্ধান্ত, জাতি সিদ্ধান্ত, এতা হাব্বি রাজবাবুতে কিতা ক্রেডিট পানা থক নেই থা। কিন্তু রাজবাবুর পার্টি বুলিয়া তুমি মহাসভায় আটরাই, লইতে রাজবাবুর কবিতাই কররাই, তাই খাইয়ে মারলা, অমুকে মারলা, ওহানে লমইলতা। ওহানে লমইলতা, না জানলে না টহরিয়ে বক্তব্য না দিও। সুদেষ্ণা শহীদ অছে 16 তারিখে, 18 তারিখে কিহান অইল, বা আজি পেয়া কিহান অছে, কিতা ডেভেলপমেন্ট অছে, মাতরাইতা, না মাতলে তোমার ওহান ফুল দেনার কোনো অর্থ আতা। তারও ওতা বলেছে, আগামীতে শহীদ দিবস পালন করলে শহীদ পরিবার লাগতই, বুলেট ইঞ্জিওর্ড লাগতই, নেতা লাগতই। নাইলে না করিও, নাও লাগে, করাই নাও লাগে। আর অপমান করানিতে কি দরকার? অপমান করানির কোনো দরকার না পড়ে। আমি আমারতা করতারা লই। এবছরকার মহাসভার central president, registered মহাসভার প্রেসিডেন্ট বনবীর, যে উপযুক্ত শিক্ষিত গিরক আগো, যে ওই মহাসভার এবাকা জবরদস্ত নেতৃত্ব আরম্ভ করলো এবং শহীদ দিবসে গিয়া গিয়া এবং শহীদর বর্ণনা করে করে মানুষ ছাত্রছাত্রী নরসিংপুর, বিক্রমপুর, মেহেরপুরে নিয়ামপারা ইন্সপিরেশন আনলো। ওহানকা বুলিয়া আমার শহীদ কমিটিত্ত ধন্যবাদ দিল আমার প্রেসিডেন্ট গিরকরে। তারও আগামীতে আমার চৈতন্য ভাগবত সংঘর ব্যবস্থাপনায় আরকও শহীদ দিবসর উপলক্ষে বহুত প্ল্যান প্রোগ্রামর আয়োজন করেছি। আমার ডক্টর মানস গিরকর ব্যবস্থাপনায় এবং আমার ভাগবত সংঘর কমিটির পক্ষত্ত চৈতন্য ভাগবত এবং ভাগবতের আয়োজন করতাই আগামীতে। ওরা মহাসভা, ছাত্র সংস্থা, গণসংগ্রাম হাবিও বাংলাকে থাইতাই এবং জবরদস্ত এই আগামীতে বারো উবানিত পড়েছি এবং অলরেডি প্ল্যান আরম্ভ অছে। ত্রিপুরাত্ত আমার ভক্ত প্রহ্লাদ গিরক যেগো তা আধ্যাত্মিক রাধারানীর ভক্তা হিসাবে এ চৈতন্য ভাগবত সংঘরে ইঙাল ইঙাল করানিকা বুলিয়া সমাজর ছাত্রছাত্রী, যুবক যুবতী বুজনে আধ্যাত্মিক ওই মানে ইয় পাকা, উৎসাহ পাকা বুলিয়া যে গিরক সময় নষ্ট করিয়া মালঠেপে মালঠেপে এলা দিয়া, লেকচার দিয়া আধ্যাত্মিকতার গজে তার যে গুরুত্ব ভূমিকা, ওহানকা বুলিয়া আমি প্রহ্লাদ ভক্ত গিরকরে আমি অশেষ ধন্যবাদ এবং গিরকরে আমি হমা কাতকরিয়ার বক্তা হিসাবে। এতা বুলিয়া আমার সমাজ ওয়াকিবহাল আন্দোলনে উবাইলা, আন্দোলন অনাত পড়িল। লই। রাধে রাধে। এবাকা আমার মাননীয় সভাপতি গিরক, যে গিরকগই নেতৃত্ব দিয়া প্রতাপগড়ে গিয়া নিজে ধন পয়সা খরচ করিয়া সমস্ত মানুরে প্রসাদী হইয়া গীতা পাঠে আমারে উৎসাহ দিল গুরুজন আগ হিসাবে। আমি গিরকরে কোটি কোটি ভক্তি কাতকরিয়ার এবং আমার লেরিকহান যেহান ছাপা চলের এহানাত গিরক অবদান আহান থইতে বুলিয়া মাতল। গিরকরাংত আমি কথাহান দুহান সমগ্র সমাজরাং ফৌকরে দেনা মনিয়া। রাধে রাধে। হাবি আমি হমা ভক্তি কাতকরুরি। আমার চৈতন্য ভাগবত সংঘর সভাপতি তথা নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার সাহিত্য পরিষদর সভাপতি ডক্টর মানস সিংহ গিরক, বারো আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার ওয়ার্কিং প্রেসিডেন্ট অনিল রাজকুমার তথা আন্দোলনর বিশিষ্ট নেতা, যে নেতাগর মানে প্রভাবে সমগ্র জাত এহান জাগিয়া উঠেছিলা, সমগ্র জাত এহান এমনভাবে মানে সচেতন আছিলা জাত এহানর কা বুলিয়া, নিজর ঠারহানর কা বুলিয়া। গতিকে অনিল রাজকুমার গিরকর নেতৃত্বরে বারে বারে আমি থাকাত জানাউরি। আর লগে যে বর্তমানে যে সমাজ এহানাত যে নানান জাতর মানে ধর্মবিরোধী কথা আহে, এতার কা বুলিয়া নিয়াম পারা দুঃখ প্রকাশ করি। সমাজে আমি এক অই, আমার যে দাবি দাবা পূরণ নাই আছে, এহানি অনতিবিলম্বে পূরণ করাই লাগতই। সমাজে আমি এক অইয়া তিলই। বারো যদি এহান যদি পূরণ না অর, তা আমি আমার আগামী 2 মাসর ভিতরে আমি আমার আন্দোলন ডাকতাই সমগ্র জাতি, সমগ্র সমাজ তিলইয়া, এহানর লগে আমি হাব্বি সংগঠনরে আমি দাহিয়ার, হাব্বি সংগঠনরে আমি অনুরোধ করিয়া তুমিও ইয়া তিলইয়া আহো, সমগ্র সমাজ এহান আমি জাগরিত অইক এবং আমার ভবিষ্যৎ প্রজন্ম এবাকা ঠিক সঠিক পথে না চলেছি, তার ভবিষ্যৎ প্রজন্মরে আমি সঠিক পথে আনার কা বুলিয়া, তার মানে পতাকা দফা আনার কা বুলিয়া আমি আমার যেতা করণীয় কর্তব্য করিয়া যিকগা, বারো যেতা যেতা মাতিল কথা অলরেডি আমার মাতিয়া গেলাগা। গতিকে মোর অনুরোধ থান, সমাজ এহান হাবি সুদেষ্ণারে শহীদ দিবসে আমি অলরেডি শ্রদ্ধাঞ্জলি দিলাম। শ্রদ্ধাঞ্জলি দেওয়ার সময় আন্তরিকভাবে অন্তরগল যাতে প্রকৃত অর্থে শ্রদ্ধাঞ্জলি যেসাদে দেনা লাগে, উসাদে শ্রদ্ধাঞ্জলি দিক এবং শহীদ সুদেষ্ণার কৃপালো এবং স্বয়ং প্রভুর কৃপালো আমি সাথে আর আগুয়ে যিতাঙাইগা। হুদ্দা লাগেরতা সমাজ এহানর হাব্বির একতা, সমাজ এহানর পাংলাক এবং সমাজ এহান সৎপথে চলানি এবং সমাজ এহানর ভবিষ্যৎ প্রজন্ম যেতা, ভবিষ্যৎ প্রজন্মরে যাতে আমি সঠিকভাবে নিয়া পারিয়ারগা, এহানর অনুরোধ আহান থইয়া মি মোর বক্তব্য হারিয়ে ফেলি। বৈষ্ণব গিরিগিথানি, শহীদ সুদেষ্ণার রক্তক্ষয়ী আন্দোলনহান যেহান 1996 ইংরেজিতে 16ই মার্চে যেহান অসিল উহানর সভানেত্রীগ অয়া আসিলি আমার দিদি গিথানক। বর্তমানে মহাসভার সহসভাপতিগ দিদি গিথানকর নেতৃত্বে আন্দোলন এহান অসিলগ। দিদি গিথানকে কথা আহান দুহান টটরানিকা মি ভক্তি কাত করুরি। পয়লায় আজিকার আলোচনা সভায় শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর প্রেসিডেন্ট গিরকর উপস্থাপনায় যে আজিকার আলোচনা চক্রগ, তারেই পয়লে অশেষ অশেষ ধন্যবাদ ডক্টর মানস সিংহ গিরকরে। গেলকালি 16 মার্চ 29তম শহীদ দিবস, ভাষা শহীদ দিবস, শহীদ সুদেষ্ণার শ্রীচরণে আমি মহাসভার তরফেত্ত পুরি, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার তরফে শ্রদ্ধাঞ্জলি জ্ঞাপন করলাম। মহাসভার প্রেসিডেন্ট, বর্তমান প্রেসিডেন্ট বনবীর সিংহ গিরকর নেতৃত্বে, লগে আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরীর আজিকার ভাষা শহীদর যে নেতৃত্ব দেছিল, 16ই মার্চ যে আমার আন্দোলনর বলিষ্ঠ নেতা রাজকুমার অনিল কৃষ্ণ সিংহ, আজি বর্তমানে এবাকা মহাসভার ওয়ার্কিং প্রেসিডেন্ট গিরকর নেতৃত্বে উবাকা যে আন্দোলন চলেছিল, গিরকর নেতৃত্বেই ও আন্দোলনে 16 মার্চ সুদেষ্ণা শহীদ অসিলি। এবং শহীদ হওয়ার পরে 18ই মার্চ আমারতা ভাষা স্বীকৃতি এবং শিক্ষক নিযুক্তি এহান ইমপ্লিমেন্টেশন হয় 18 মার্চে। তারপরে আমি কাউন্সিল পেলাম। এর সাথে বিভিন্ন দাবি দাওয়া আমারতা আদায় অইল সুদেষ্ণার আত্মাহুতি এবং বলিদানের বিনিময়ে। যায় লগে যেতা বুলেটিন যেতা আছিল, তানুরে আমি শ্রদ্ধাঞ্জলি জ্ঞাপন করিয়ার। এবং পাথারকান্দি লয়ার কলকলি ঘাটে যে গিথানক দুই অসিলি, এই পাথারকান্দি প্রতাপগড়বাসী হাব্বিরে অশেষ আমি ক্ষমা কাত করিয়ার যে তানুর যে নিমলাগো যে সমাজর কা বুলিয়া তানু যে সমর্পণ করলা এবং তার ইয়েতে পাথারকান্দিবাসীরা এবং সমাজর যেতা আমি ডেভেলপমেন্ট পেলাম, ওহানর কা বা প্রতাপগড় লয়ারে, প্রতাপগড় লয়ার আমার সমাজ, সমগ্র বিষ্ণু মণিপুরী সমাজ ঋণী, তানুরাং চিরঋণী আমি, তানু যে নিঙলাগরে, তানু যে বলিদান দিলা, সমাজর ইয়ে করে। এসাদে আমার নিঙলপেতা ঔবাকা যে নেতৃত্ব দিলা, উতার মাঝে আমার বুলেটিন যেতা আসিলি প্রমোদিনী এবং নৈগ যেতা বুলেটিন, তানুরও আমি আজি আন্তরিক শ্রদ্ধা জানিয়ার। আজি আমি, আজিকার আলোচনায় এহানি সিদ্ধান্ত অইল যে মহাসভার প্রেসিডেন্ট বনবীর সিংহ গিরকে এবং আমার ওয়ার্কিং প্রেসিডেন্ট রাজকুমার সিংহ গিরক, তানু যে হাব্বিয়ানে আমি সমবেত অইয়া এবং মহাসভার সাহিত্য পরিষদর প্রেসিডেন্ট ডক্টর মানস সিংহ এবং আমার বৈষ্ণব আগর প্রহ্লাদ। ত্রিপুরাত্ত আহেছে আমার প্রহ্লাদ বাবা গিরক বৈষ্ণব, এতা হাব্বি, আমি হাব্বিয়ানে আমি আজিকে আগামী দিনে যদি সিওবিসি আমি না পাসি, স্টেট ওবিসি গভর্নমেন্টে আমারে 18ই মার্চ আমার স্টেট ওবিসি স্বীকৃতি, ভাষা স্বীকৃতি দিল, ওবিসি দিল, কিন্তু এবাকা পেয়া COBC, central OBC আমি না পাসি, একমাত্র গভর্নমেন্টর দোষ নেই, আমার জাতর এই নেতৃত্বর দোষে আজি যেহান আমার ওতাত আসিলাতা যেমন মহাসভা, উবাকার মহাসভার নেতৃবর্গ যেতা স্বপন সিংহ গিরক বারো উদয় সিংহ এবং ভীমসেনা সিংহ তানুর নেতৃত্বর ভুলে আমারতা সিওবিসি আজি পেয়া না পেয়া আসি। এহান গিরি গিথানি ওয়াকিবহাল এতদিন হার না পাসি, এহান ওয়াকিবহাল আজি আমি এহান আমি আমার মানে অবজারভেশনে এহানেই হার পেলাম। তাই আগামী দিনে সিওবিসির কা বুলিয়া এবং বিভিন্ন আরাকউ দাবি দাবা উচ্চ স্তরে যেতা শিক্ষা আজি প্রাথমিক স্তরে পেইলাং, কিন্তু মাধ্যমিক স্তরে এবং হায়ার লেভেলে আমার শিক্ষক নিযুক্ত এবাকাও নাসে এবং সিওবিসি নাসে, এহানর কা বুলিয়া আগামী 2 মাসর ভিতরে আমারতা যদি গভর্নমেন্টে যদি ইয়ে না করে, এহানর পদক্ষেপ না নের গাও, তাহলে আমি আন্দোলনে ঝাঁপিয়া পড়তাঙাই। তার সমগ্র সমাজ তথা মর নিঙলপি বেইবুনিরে হাব্বিরে অনুরোধ করুরি, এ সমাজর চি উপাধিনও আগেও তো আন্দোলনে হাব্বিতা সমবেত হয়ে আমার আন্দোলনে সাকসেস হইয়া গেলগা। আগামী দিনেও আমি হাব্বিরে আমি অনুরোধ করিয়ার যাতে আমার আন্দোলনে হাবিয়ান, আমার নিঙলপি তথা আমার যেতা বেইবুনি যেতা আছে, হাবিয়ান ঝাঁপিয়া পড়ানি, এহান মাতিয়া। জয় বিষ্ণুপ্রিয়া মণিপুরী সমাজ জিন্দাবাদ, জয় জয় শহীদ সুদেষ্ণা জিন্দাবাদ, অমর রহে এতা বুলিয়া মোর বক্তব্য কামতে একটি লম করু। জয়। বৈষ্ণব গিরিগিথানি, আমার শেষ অনুরোধ আখ্যান রক্ষা করে দিবাং কুংহান। শহীদর পরিবার ছাড়া, শহীদর পরিবারর অনুমতি ছাড়া এবং বুলেট ইনজিওর্ড পরিবার যেতা আছি তার অনুমতি ছাড়া শহীদ দিবস পালন না করবাং। যদি শহীদ দিবস পালন করানিহান অর, উতাইলে শহীদ পরিবারর নিমন্ত্রণ দিবাং অথবা অনুমতি লইবাং এবং টটরতে হুঁশিয়ারি টটরবাং। কারণ শহীদ সুদেষ্ণা ভাষা শহীদগো। শহীদ মেলাহান আছি, উতার মা আলাদা স্থান আহান তাই সুদেষ্ণার কারণে ভাষাহান পাসিগো, সুদেষ্ণার কারণে ভাষা শিক্ষক পাসিগো। এবং ভাষা শিক্ষক এতা কোন আন্দোলনে পেইলা, কিসাদে পেইলা, উহানর পরিচয় আহান থানার কা, তেইর নাঙহানর আগে ভাষা শব্দগো থাইতইগো। গতিকে কোনো শহীদরে আমি অপমান করিয়ার বুলি আমার গজে কোনো বদনাম নানবাং, শহীদ অইতে থাইতাই, অকা দেশহান যত বাড়ির শহীদ থাইতাই তত হবা। কিন্তু ভাষা শহীদ সুদেষ্ণা এহান আমারতা থদিবাং। একখানি আমি প্রতাপগড়বাসী, শহীদ পরিবার এবং সমগ্র মণিপুরী সমাজর আন্দোলনর পক্ষত্ত মাতিয়ার হান, বারো শহীদ দিবস করতে কোনো মানু লাগিয়া আহা কিতাকিতি করিয়া কোনো জাগাতে সাথে না করেছি, পাথার যেতা মহাসভায়ও যেতা করলা, মাছুঘাটও রাজবাবুরতা করলা, কোনো জাগাত আহা কাদা না করেছি। কিন্তু যেভাবে গৌহাটিতে অপশক্তি আহানে, যেতা ধর্মবিরোধী, রাষ্ট্রবিরোধী, শাস্ত্রবিরোধী মানুর নেতৃত্বে যে আখ্যান শহীদ দিবস আহান অইল উহান নিন্দনীয় শহীদ দিবস আহান বুলিয়া আমি সমগ্র মণিপুরীরে আখ্যান খেয়াল করানিকা মাতিয়ারতা। শহীদ আগো নিজর মালক আগো মরলে, বনক আগো মরলে ও জাগাওয়ালা না আহিতারা। শহীদ দিবসে যে আহিলা, উপেই যে নমুনায় টন্টিং করলা এবং নিঙল বেয়াপা যেতা গেছিগা উতাও, এসবেগুলি আহা, আহা, ইন্টারভিউ লর মা আহিতে বাবা, তোরেতে পয়সা নিকল খানি দেছি নেই কি তানে মাটি হার হইয়া আটেনর গা। হানতে কমসে কম শহীদ দিবসর দিনে হানতে নাই হিয়া কাঁদে বেলইস্তে। দিনাহান বুঝলেইস, অমিতে যে আহির পানি বেলিয়া কাতল মোর দিদির বুকগত, গুলিগ হমাসে দিনুহান, মোর দিদিয়ে কতিহান জ্বালা সেহান বুলিয়া অমিতে কুদিন কাতল, ওদিন আশীর্বাদ করেহিলতা, মোর দিদির জ্বালাহান চৈতন্য ভাগবত সংঘর গীতা পাঠে হানে শান্তি দিল। গিরিগিথানি এ শহীদ এগরে গীতা পাঠ করিয়া, প্রভুরে ডাইয়া, সংকীর্তন করিয়া, আগামী দিনে আমি 1000 মানুরে পুল করিয়া, সমগ্র কচুবাড়িত্ত যেহান পরিকল্পনা হান করতাঙাই যেহান, শহীদ সুদেষ্ণার নাঙে হরিধ্বনি করিয়া, প্রতাপগড়ে 1000, 2000 মানু পুল করিয়া, সমগ্র মণিপুরী ইশালপা ডাকুলাল আমি সংকীর্তন করিয়া উঠে সুদেষ্ণারে ঋণ শোধ করে নারতাঙাই বলতে তুমি সরকারি পয়সা খরচ করিয়া, আজিকার দিনও আর তুমি কালচারর গজে ফোকলোরর গজে সেমিনার ডাহাছ, সরকারি পয়সা লো, তীব্র প্রতিবাদ করাই লাগতই সভাপতি গিরক। শুধু সুদেষ্ণার গজে আলোচনা না করিয়া অপে সুদেষ্ণারে অপমান করানিকা, যে গিরকরে মালঠেপে বরাই নারতারা বিক্রমপুরে খেতলা। এর পল্লাক করে সরকারর দৃষ্টি আকর্ষণ করানি, শহীদর দিনে, শহীদর আন্দোলনর দিনে পর্যালোচনা করানিকা, মিটিং না ডাইয়া ওদিন ফোকলোরর য়ারি, সমাজর রীতিনীতির য়ারি দেনা কাহরতা। নিজে কিয়ান করো তুয়ান তরে সরে মালঠেপে বরাই নারতারা মানু আগর পিঠিয়ানা তুমি যে তাগিয়া উবারাই গাহান, নিজর লজ্জাবুতাহান তোমারাং নেইতা, সাধারণ কাণ্ডজ্ঞান আহান নেইতা। আমার সুদেষ্ণারে কি সাথে মানুরে লফলেক তুলইতারা তা শহীদ সুদেষ্ণা। শহীদ দিবস। ধিক্কার জানিয়ার, ধিক্কার জানিয়ার, ধিক্কার জানিতাঙাই। সমাজর স্বার্থে, সমাজর নিঙে ধর্মযুদ্ধহান আরম্ভ, সেহান পাথারকান্দির শঙ্খধ্বনি করে আরম্ভ করেছি হান। ধর্মবিরোধী মানুরে আমি সমাজর নেতৃত্ব আনানি নারতাঙাই, রাষ্ট্রবিরোধী মানুরে আনানি নারতাঙাই। এহান আমার সংকল্পহান। এহানাত হাব্বি জাগরণ অক, সমাজ ডাঙর, ধর্মহান ডাঙর, শহীদগো ডাঙর। শহীদ সুদেষ্ণার নিঙে আমি আত্মবলিদান করেছি এহানরে হাসি খেলাহান হংকরানি নাত্তাঙাই, জাগায় জাগায় আটকানি লাগতই, শহীদ সুদেষ্ণারে কুমেই করতারা উতারে ধরানি লাগতই। এহান মাতিয়া হাবিরাং ভক্তি কাতকরে আমি বিদায় নেউরি। রাধে রাধে। জয় রাধে, জয় রাধে।